జడ్చల మండల కేంద్రంలో స్థానిక డాక్టర్ బూరుగుల రామకృష్ణ ప్రభుత్వ డిగ్రీ కళాశాలలో ఎన్సీసీ 2 మరియు 3 యూనిట్ల ఆధ్వర్యంలో తెలంగాణ పార్కులో వృక్ష రక్షాబంధన్ కార్యక్రమం నిర్వహించారు. నాకు నీవు రక్ష, నేను నీకు రక్ష అంటూ తోబుట్టుల ఆత్మీయతను నిదర్శనంగా నిలిచే రక్షాబంధన్ పర్వదినాన తెలంగాణ గార్డెన్లో మొక్కలను రాఖీ కట్టి వాటిని సంరక్షణ బాధ్యతను స్వీకరించే ప్రతిజ్ఞ చేయడం ద్వారా విద్యార్థుల్లో ప్రకృతి రక్షణ బాధ్యతను పెంపొందించడానికి ఈ కార్యక్రమం ఉద్దేశమని ఎన్సీసీ కార్యక్రమ అధికారి డాక్టర్ సదాశివయ్య పేర్కొన్నారు. ప్రతి హృదయంలో దేశభక్తి పెంపొందించుకోవాలని, ప్రతి ఒక్కరూ చెట్టు నాటడమే కాదు దాని సంరక్షణ బాధ్యతలు స్వీకరించాలన్నదే మా సంకల్పమని కళాశాల విద్యార్థులు పూలతో రూపొందించిన పర్యావరణ హిత రక్షాబంధన్ను రూపొందించారు. పసుపు కుంకుమలతో వృక్షాన్ని పూజించి రాఖీ కట్టారు. తద్వారా సోదర ప్రేమను కలిగిన వాటి బాగోగులు చూసుకుంటామని ఎన్సీసీ యూనిట్ 2 ప్రోగ్రామ్ ఆఫీసర్ సుభాషిణి పేర్కొన్నారు. ఇక్కడికి రండి. అరే దుమ్మ కొట్టరా, ఇక్కడ చెంప మీద దుమ్ము ఉంది. చంప కొట్టరా 3 పెడితే ఆ మధ్యలో ఎవరో చెట్టు పట్టుకోలేరమ్మా. పూజిత చెట్టు లేదు ఏమమ్మా?